อ่ะ มาเยี่ยมเยียนพี่น้องนะครับ มาเบิ่งเด้อครับ มาเบิ่งว่าพี่น้องมื้อนี้เพิ่นสิเฮ็ดอิหยังสู่กินนะครับ มื้อน่ะก็ปลูกแขนก็แห้งคาย เอามาเฮ็ดข้าวเช้า ข้าวเช้า เพิ่นเฮ็ดอิหยังกินเด้อครับ เด้อมื้อนี้ เป็ด ลาบเป็ดกา ลาบเป็ด ลาบงัว ขั่วไก่ ก็ต้องมาสัมภาษณ์ก่อนนะครับ ลาบเป็ดกา อันนี้พี่น้องชื่อหยังครับนี่ รจนา รจนา ชื่อรจนานะครับ โอ้ รจนา นี่เพิ่นเฮ็ดอิหยังเด้อครับ นี่ สู่พี่น้องกิน อันนี้สิเฮ็ด กุ้งแช่น้ำปลาจ้ะ กุ้งแช่น้ำปลานะครับ นี่ เพิ่นมีอันลูกมือเนี่ยนะครับ เพิ่นมีลูกสาวชื่อหยังครับ ลูกสาวนี่ ชื่อหยังลูก สม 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 เร็วเร็ว การ์ตูน เออ โอ้ย เอาเว้าแน่ เว้าแน่ การ์ตูนติลูก โอ้ย เพิ่นอายกล้องเด้ นี่ มือซอยนะครับ นี่ สาว พี่ พี่ สาวเมืองนอกเนาะ เออ ทางพี่ล่ะครับ แม่ครัวนี่ชื่อหยังครับ นี่เงยหน้าขึ้นแน่นี่ โอ้ ชื่อเขียวเสวย เขียว เอาเขียวเสวยนะครับ นี่เพิ่นสิเฮ็ด เขียวเสวย เพิ่นสิเฮ็ดอีหยังครับนี่ ลาบเป็ด ลาบเป็ดครับ มื้อนี้เมนูมื้อนี้ลาบเป็ดแซ่บๆเด้อจ้าพี่น้อง ลาบเป็ด โอ้ ลาบ สู่พี่น้องกินนะเนี่ย นี่ลาบเป็ดบิ๊กซีพะนะ มายามพี่น้องอยู่ฝั่งลาวนะครับ นี่ แต่นี่เป็นลูกเขยกันครับ นี่ คนชัยภูมิครับ ชื่อหยังครับนี่ เฒ่าเต่า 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 อ้าว เฒ่าเต่าก็ว่าคนชัยภูมิเด้ เออ นินจาเต่า เฒ่าเต่านะครับ นี่ จ้า มานำกันนะครับ เออ นี่ เพิ่นชื่อหยังครับนี่ ชื่อลอย ชื่อลอยครับนี่ ของสวนยาง เจ้าของสวนยางบ่แม่นน้อยๆนี่ เสีย เสีย เสียสวนยาง เสีย เสียเสีย เพิ่นเอาหยังมาฝากพร้อมเด้ นี่ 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 อุ้ย บักยาง อันนี้บ่แม่น บักปาง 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 บักปางปลา บักปางปลา บักปางปลาเด้อครับ แซ่บ โอ้ มีแนวแปลกๆหลายนะครับ นี่ ไปเยี่ยมไปยามเพิ่นแล้วนะครับ เอา คนนี้ได้ ถามเบิ่ง ฮะ อันนี้สัมภาษณ์อยู่บ่นี่ พูดแล้ว ถ้าเบิ่งอีกตอนหนึ่งกับตอนเฮ็ดกับข้าวแล้วครับ ว่าสิแซ่บส่ำใดนะครับ มาเบิ่งฝีมือเพิ่นเด้อ ไปเต้นรำวง เออ แล้วจากนี้จั่งไปเบิ่งรำวงต่อเนาะ